거실 등 왼쪽이 깜빡거리네요. 수리를 해야 될 것 같은데 아마 또 램프가 한두 개 정도 나간 것 같아요. 이 좌측 거를 한번 수리해 보도록 하겠습니다. 여기가 하나 나갔네. 그렇죠? 요거 하나 갔고요. 그럼 이쪽 거는 LED를 붙이면 이렇게 발광 다이오드에 불이 들어옵니다. 이렇게 또 마찬가지.
밑입니다. 그러면 수리가 완료됩니다. 떼버리고 집어넣겠습니다. 되게 괜찮은 사람이에요. 정말 사과는 대등이 있었는데 이제 수리 완료하고 등커버까지 다 끼웠습니다. 이제 수리 완료하고 등커버까지 다 끼웠습니다. 수리한 곳이 2개, 3개 정도 나갔기 때문에 맨 앞쪽 거보다는 조금 밝기가 어둡죠. 나중에 발광 다이오드가 오면 그걸로 다시 교체하도록 해야 되겠습니다. 이상 LED 등 거실 LED 등 수리를 마치도록 하겠습니다.